ก็หมู่ป่าไม้ล้มหายเปปัง ตกเหียยามสุดคืนสุดวันนานา น้ำบ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจา บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขวบปุ๊ดนะทันใดน้ำไหลมาปัง พอตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต๊ เขตอำเภอเถิงก็น้ำเติงถนน กระแสไหลวอนเต็มบ้าน น้ำอิงน้ำงาวน้ำลาวไหลลำ ล้นออกฝั่งน้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจมตี้จากกั๋น บ่เอาหยัง บ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตปูสางน้ำปอปัง ถนนบ้านจองหูคนน้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมทั้งนั้น เสียหายเปปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือน ไฮ่นาต๋ากา สมบัติโภคา ปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปุงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้ก็น้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมาก้อยมันหายสอยเหียเผอ ใส่ตังเวียงแก่นก็ท่วมนักก็เหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอน เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเถิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนะเร็วไวบ่จา ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากผู้โดนน้องเนาก็เป๋งซอมาฮอม มังมองก็เสียเขา ลางมองก็เสียของ ต๊องฟ้ามืดบด ฝนตกซอยๆ แล้วผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋าง สามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาภูซางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากั๋วแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนนะน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงก๋างปัวต๋าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่คืน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอน้ำเข้าบ่เว้น งัวควายหนีเพ่นล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมาขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนะล้วนๆ ขอเป๋นนะหนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตกสายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ ปี๋ 67 นี้มีแต่น้ำต๋า ฝนตกลงมาท่วมนาท่วมเขา ท่วมบ่อท่วมเฮือน สะเทือนปวดร้าว พายุพัดเอาหลายลูกผ่านไป เสียหายแป๋นั้น น้ำท่วมเสียหาย อุทกภัย หลายเขตหลายบ้าน มีแต่จาบันสะต้านใจ๋ลำ หนักสุดเจ้นล้ำตี้อำเภอแม่สาย ก้อนหินดินทรายถาถมบ่มปอ บ้านเฮือนดูปังหักบังขังคอ อินดูแม่ป้อคนแก่ศาลา นีเป๋นหนีต๋าย สัตว์แมวหมูหมา เพราะน้ำหลากมาถมจองถมบ้าน มีแต่หน่วยงานประสานจ้วยไว้ คนได้ดูข่าวปวดร้าวหัวใจ๋ เพราะหน่วยกู้ภัยใจ๋เหลือไว้อ่อม มีตังเดียวน้ำเชี่ยวรอบล้อม ตุ๊เจ้าก็ฮ้อมจ้วยปี้น้องศรัทธา บริจาคน้ำดื่มกับข้าวกับป๋า หลั่งไหลกั๋นมา แจกกั๋นจ้วยได้เกิดอุทกภัยหลายตี้พร่ำพร้อม เฮาผ่อในข่าวในเฟซตึงหัน มีหลายหน่วยงานจ้วยกั๋นทุกด้าน ตุ๊เจ้าพระนายอยู่บ่ได้แต่นั้น จ้วยกั๋นหลายคานทำอาหารแจกไป หัวหมู่น้ำท่วมหันแล้วน้ำต๋าไหล ผ่อหน่วยกู้ภัยแข็งใจ๋ต่อต้าน จ้วยบริบาลจาวบ้านจุ่มน้ำ คนเฒ่าคนแก่ตี้ฟังรายก๋าน วิทยุสื่อสารคลื่นสีขาวหวาน คลื่น 106 ลำปางเฮานั้น ก็จ้วยประสานบริจาคมากมาย ท่านมหาสมชาติอุทิศก๋ายใจ๋ ป้อแม่ญิงจายร่วมใจ๋ไปโดย บ่ได้วางเฉยจ้วยแจกข้าวน้ำ ท่านมหาสมชาติประกาศแผ่ ผาย แม่ครัวพิเศษเด้อ จ้าง คนฟังหลั่งไหลเป๋นสายเป๋นเส้น โยมแม่ได้มาจ้วย ครูบาอาจ๋ารย์บ่ได้เต็กได้เน้น หันความจ๋ำเป๋น คนน้ำท่วมน้ำนอง เดี๋ยวนี้น้ำยังสูงอยู่นะ ลำปางเฮานี้ไปข้างสามข้างสอง ไปจ้วยน้ำนอง ไปจ้วยน้ำท่วม เอาใจ๋ร่วมตวยกั๋นหลายครั้ง เจ้า โอ้ บัดเดี๋ยวนี้เฮาไปจ้วยเปิ้นหลาย ผู้ประสบภัยเมื่อครั้งก่อนตน ถ้าบ่งามเปิ้นกล้าตั้ง ลำปางเฮาก็หนีบ่ป๊น น้ำป่าไหลล้นเข้าบ้านเข้าจอง อำเภอหางฉัตรน้ำปัดเป๋นกอง น้ำป่าไหลนองบ้านแม่ต๋านน้อย คนก็ต๋ายลอยสังเวชใจ๋ลำ ตำบลเวียงต๋านน้ำดันลงเขา เสียหายบ่เบาน้ำเอาน้ำท่วม หางฉัตรก็คาน้ำป่าไหลล้วน มันปัดมันป่วนดันออกหนตาง โคตรปงยังโคกบ้านจูดบ้านจ๋ำ ฝนตกห้ามห้วยจองห้วยบ้านวังเหนือลำปางก็ท่วมหนักลำ บ้านใหม่ขานหอมทุ่งเป้าวังเหนือ ท่วมล้ำเหลือวัดวาพระเจ้า อำเภอเงามันก็ไหลเข้า แม่กวกบ้านคอยน้ำลอยไหลมา ต๋อนนี้ลำปางลำบากนักหนา หลายตี้เลยนา ก็ขาแควนไต หื้ออยู่รอดปลอดภัยเน่อ เอาอาปี้น้อง ภัยธรรมชาติขนาดเหลือหลาย มันมาทำลายเหลือใจ๋หลายข้อ แสนอินดูเจ้าแม่นายป้อ ลำบากแต๊น้อ บ่ฮู้ยาจาใด น้ำหนองท่วมป่าไหลนาเป๋นสาย บ้านเฮือนวอดวาย ใผจะจ้วยได้ เกิดอุทกภัยขึ้นมาแบบนี้ เป๋นหว่างไว้ก่อน ตกจากฟ้าลงมาส่อยๆ ตั้งแต่บนดอยลอยลงต่ำใต้ เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ พ่อหมู่ป่าไม้ล้มหายเปปัง ตกเหียยามสุดคืนสุดวันหน้าหนำ บ่ยั้งสักกำ น้ำลอยล่องห้วย ไหลมาเร็วโวย บ่มีเนิ่นจ๋า บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขัวปุ๊ดนะทันใดน้ำไหลมาปัง พอตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต๊ เขตอำเภอเถิงก็น้ำเติงถนน กระแสไหลว่องเต็มบ้าน น้ำอิง น้ำงาว น้ำลาว ไหลลำล้นออกฝั่งน้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจมตี้จากกั๋น บ่เอาหยัง บ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตปูสางน้ำปอปังถนน บ้านจองหมู่คนน้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมทั้งนั้น เสียหายเปปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำตึงบ่มีไหนเหมือน ปังบ้านปังเฮือนไฮ่นาตากา สมบัติโภคาปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปุงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมาก่อยมันหายสอยเหียเผอ ใส่ตังเวียงแก่นกะท่วมนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอง เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเถิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนะเร็วไวบ่จ๋า ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากคูโดนน้องเนาก็เป่งซอมาฮอม บางห้องก็เสียเข้า ลางห้องก็เสียของ ท้องฟ้ามื มืดบดฝนตกซอยๆ แล้วผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาภูซางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากลัวแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนนะน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงก๋างปัวต๋าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่คืน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอน้ำเข้าบ่เว้น งัวควายหนีเพ่นล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมาขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนะล้วนๆ ขอเป๋นนะนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตกสายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน เจริญสุขเจริญธรรม ศรัทธาญาติโยมตี้ติดต๋ามไลฟ์สดต๋อนนี้ก่ำลังเตรียมนะ เตรียมครอบครัว เตรียมเครื่องอาหารต่างๆ เพื่อจะไปมอบหื้อกับผู้ประสบภัยน้ำท่วมในพื้นที่ของต๋ำบลลำปางหลวง อำเภอกอข่า แล้วก็ต๋ำบลปงยางคกนะ แถวๆ บ้านจูด บ้านจ๋ำ บ้านปง บ้านปงใต้ บ้านปงใต้ บ้านปงเหนือ กะ มีก่อปงเหนือนะ บ้านขวางป่าตาล ซึ่งประสบ ต๋อนนี้น้ำน่าจะลดลงมาพ่องแล้วเนาะ เส้นทางสาย แต่ตี้จะเข้าไป ถ้าศรัทธาญาติโยมตี้อยู่ในพื้นที่นะ อยู่ในพื้นที่ แจ้งมาหื้อทราบจิ่มเต๊อะนะ ว่าสามารถเข้าไปได้แล้วยังนะ บ้านม้าตะวานี้เข้าไปตัง เดี๋ยววันนี้ออกไปตังปุ้นก็น่าจะได้ตังอันกอข่าตะวานี้ ขากลับ กลับตังกอข่า ขาไป ไปตังบ้านฟ่อน เลยเข้าไปตังบ้านม้า ศรัทธา น้ำขึ้นสูงนะ บ้านจั๊นเดียวนี่นอนบ่ได้นะ แถวบ้านแถวนั้น ถ้าเป๋นสองจั๊นก็ยังพออยู่ได้อยู่ โดยเฉพาะตี้บ้านจ๋ำ น้ำ ระดับน้ำขึ้นไปประมาณเมตร เมตรกว่า ศรัทธา ก็ถือว่านักหนาสำหรับน้ำท่วมลำปางปี๋นี้เนาะ หลายท่านหลายคนก็บ่นว่า ตั้งแต่น้อยเถิงใหญ่บ่เกยได้หันสภาพน้ำขึ้นสูงขนาดนี้ ปี๋นี้ปี๋นึ่งตี้มาเจอสถานการณ์น้ำท่วมสูงขนาดนี้เนาะ ก็เป๋นก๋ำลังใจ๋หื้อทุกท่านทุกคน ทีมงานของอาตมาภาพจิตอาสาเนาะ ได้ลงพื้นที่จ้วยเหลือปี้น้องจาวบ้าน ตั้งแต่ตะวามาแล้ว เอากับข้าวกับป๋าไปจ้วยปี้น้องตี้อยู่ต๋ำบลเวียงตาล บ้านแม่ตาลน้อย บ้านห้วยเรียนเนาะ แถวบริเวณตี้น้ำลุ น้ำหลากเข้าไปตะวานี้มีคนเสียชีวิตเถิงสองสามคน ก็เป๋นสิ่งตี้น่าเศร้าสลดใจ๋เนาะ สำหรับหมู่เฮาตังหลายตี้ได้ประสบภัยพิบัติน้ำท่วมในครั้งนี้ เถิงบางท่านบางคนเนาะ อาจจะอยู่ในพื้นที่ตี้ห่างไก๋น้ำ บ่ได้มีผลกระทบจากน้ำ แต่ว่าด้านจิตใจ๋หลายคนก็มีปี้มีน้องอยู่ในพื้นที่ประสบภัย ก็ฮู้สึกห่วงอาลัยเอ็นดูคนตี้เปิ้นประสบภัย พยายามลงพื้นที่ไปหื้อความจ้วยเหลือนะ ก็เอาน้ำ เอาข้าว เอาหยังไปลงไปจ้วยเปิ้น บรรเทาเบาบางกั๋นในช่วงนี้ก่อน เพราะหลายคนก็ยังตั้งหลักบ่ได้ หม้อนึ่งไหข้าวลอยเวาะลอยว่อนหนีไปหมดแล้ว ศรัทธา จ๋ำเป๋นตี้เฮาตังหลายจะต้องจ้วยกั๋นประคับประคองหื้อผ่านช่วงวิกฤตนี้ไป เจ๊าวันนี้ก็ได้เตรียมอาหารประมาณ 300 ชุดเนาะ เพื่อจะลงในพื้นที่ตี้จะไปแจกในเจ๊าวันนี้ จะเถิงไหนบ่เถิงไหนอย่างใดก็ต้องพยายามเนาะ นำลงไปจ้วยเหลือปี้น้องหื้อได้เยอะตี้สุดในเจ๊าวันนี้ ต๋อนนี้ 7 นาฬิกา 5 นาทีแล้วนะ สักกำถ้าเสร็จแล้วประมาณ 7 โมงเกิ่งก็น่าจะได้ออกเดินทาง ศรัทธา ขอบคุณกับศรัทธาสาธุชนตังหลายตี้ได้ติดต๋ามก๋านทำงานของอาตมาภาพนะ ได้หื้อความจ้วยเหลือผ่านมา โอนปัจจัยเข้ามาจ้วยสนับสนุนเนาะ มีแม่จันทร์เพ็งคำ คำมาเมืองจากเจียงใหม่ 500 บาท แม่อมรวรรณ เล้ากุลนะ จากเจียงใหม่ สันทราย 500 บาท แม่ปาวลี แม่เล็กนะ อินสุวรรณ 600 บาท แม่กาบแก้ว ศรีอินแก้ว 300 บาท แม่ครูธัญญา ทองอิ่ม 500 บาท แล้วก็ชมรมผู้ปฏิบัติธรรม กลุ่มผู้ปฏิบัติธรรมของวัดพระสิงห์นะ ในนามของ ซึ่งโยมแม่ท่านแม่ครูธัญญาเป๋นสะพานบุญ ก็ได้ร่วมบุญมาแหม ชมรมผู้ปฏิบัติธรรมวัดพระสิงห์ เพิ่มมาแหมเต้าใด เพิ่มมาแหม 1,000 กว่าบาท ศรัทธา 1,000 กว่าบาทเนาะ 1,000 กว่าเต้าใดจ๋ำบ่ได้ จดไว้นี่ 1,000 เดียว แต่ว่า 1,000 กว่าบาทเนาะ แม่กองคำ นันตาปลูก 200 บาท แม่ขจร สารปี 2,000 บาท แม่จงดี เชื้อกันทา พร้อมกับคณะ รวมกั๋นแล้วได้ 5,000 บาทเนาะ ตี้มาจ้วยลำปาง แม่คุณโยมสายคำ ธรรมสอน พร้อมครอบครัว 100 บาท สมพร รัตนัง ถวายผ่านท่านพระครูอภิวัฒนวิกรม 1,000 บาท โยมฉัตรวลี บุญศิริเกียรตินะ ได้ร่วมบุญผ่านท่านพระครูอภิวัฒน์ 1,000 บาท แม่ทองเครือ ชัยคันธา 300 บาท โยมสุขแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี 200 บาท ป้อนัท แม่ฟองจันทร์นะ แม่ฟองจันทร์ 500 บาทนะ แม่ฟองจันทร์ แก้วพินิจนะ 500 บาท โยมสุภัตรา คำปะแลว 300 บาท แม่เพ็ญ ณ ลำปูน 200 บาท บุญมี จินา 100 บาท คุณแม่บุญยืน สุริยะ จันทร์สุริยะ 100 บาท แม่ป้อ ศรียอกเนาะ 200 บาท แม่ผ่องพรรณ พรหมเพชร 200 บาท แม่บัวพัด อุ่นผูก 100 บาท แม่กาบแก้ว ศรีอินทร์แก้ว 300 บาท แม่บุปผา ชัยโลกา แม่บัวพัด ชัยเมืองชื่น แม่บุปผา ชัยโลกา 300 แม่พัด ชัยเมืองชื่น 100 แม่เหรียญ ทาตายุ 200 แม่ป้อบุญนัก ป้อบุญนัก 300 แม่เอ้ย บ้านใหม่วังมน 100 แม่ชื่น กันท่าตัน พร้อมครอบครัว 300 แม่บัวคำ พรหมแก้วงาม 200 แม่บุปผา ชัยโลกา แม่พันธุ์ บ้านมุ่นนะ แม่พันธุ์ แม่พิน แม่พันธุ์ 200 แม่พิน 100 แม่บัวพัด อุ่นผูก นี่เรียบร้อย แม่ผ่องพรรณ แม่มี ชัยพิญโญภาส พร้อมคณะ แม่อามเนาะ เขานะ ตางบ้านปางปอย 1,000 บาท แม่อำพร เทพพรหมวงศ์ 300 บาท แม่สมใจ ปีบ้านใหม่ 300 บาท แม่ครูธัญญา ทองอิ่ม พร้อมคณะผู้ปฏิบัติธรรม ตะกี้เนาะ 1,360 บาท ร้านข้าวสารทรัพย์อนันต์ นางสาวชุรีกร 2,000 บาท คุณโยมสิริพร คุณโยมอรพิน รามบุตร 500 บาท แม่ทองเครือ ชัยคันธา 300 แล้วแม่พันนอม เนตรสุวรรณ 300 แม่นิตยา จินดาปลูก 300 แม่มาลี สุระ 500 แม่บัวเงิน ราชบุรุษ 1,000 บาท แม่เยาวลักษณ์ ฟองมณี ถวายผ่านท่านอาจารย์นพดล 100 บาท แม่บุญ พ่อบุญทา จิรโพ 300 แม่อุ่น พาแมว 300 แม่สุข คำปาแลว สุข คำปาแลว 300 สุภัตตา คำปาแลว 500 นะ อันนี้ก็ศรัทธาญาติโยมได้ฮ้ายโฮมมา ก็คงจะมีแหมหลายท่านตี้รายจื้อยังตกหล่นไปอยู่ ยังคัด ยังเซาะหาบ่ปะเตื้อ บางพ่องก็เปิ้นโทรมาต๋อนตี้ทำงานอยู่ ก็จดไว้หั้นจดไว้นี่เนาะ แล้วก็บางเตื้อก็อู้โทรศัพท์กั๋น บันทึกไว้ก็ยังบ่ได้อันคัดลอกออกมากำเตื้อ อย่างใดก็ต้องขออนุโมทนาบุญกับทุกสายบุญตี้เฮาได้ร่วมด้วยช่วยกั๋นเนาะ ลำพังอาตมาคนเดียวก็ โอ้ มีสตางค์บ่นักบ่หนาศรัทธา ได้ใจ๊จ่าย โจกใจ๊จ่ายออกไปทุกวันทุกวันนะ แต่ว่าก็เกือบจะ 10,000 บาทเนาะ ตี้ใจ๊จ่ายในก๋านซื้อกับข้าวกับป๋าไปส่งหื้อปี้น้อง วันนี้ก็ประมาณ 4-5,000 นะ ตี้ได้จ่ายไปแล้ว ก็คงจะมีน้ำดื่มอะหยังแหม ก็คงจะเป๋นหมื่นเหมือนกั๋นสำหรับวันนี้ อยากจะรวยอย่างเปิ้น มีเป๋นแสนเป๋นล้านเนาะ จะได้เอามาสมทบ จ้วยเหลือตรงนี้ แต่ก็อย่างตี้ว่านะ ศรัทธาญาติโยม บางครั้งบางทีความตั้งใจ๋ตี้ดีก็บ่จ๋ำเป๋นจะต้องรวยเนาะ บอกบุญกั๋นไป บอกกล่าวกั๋นไป ก็ได้ความจ้วยเหลือมา ต๋อนเจ๊านี้ก็จะไปแจกประมาณ 7 โมงเกิ่ง แล้วก็ต๋อนบ่ายเนาะ ก็คือต๋อนเที่ยง ต๋อนเที่ยงก็จะไปประมาณสัก 11 โมงเกิ่ง มีหลายท่านหลายคนทำรออยู่ตี้บ้าน แล้วก็ไปฮับเอา ก็จะไปแจกตวยกั๋น เอาละ ขอบคุณกับศรัทธาทุกท่านตี้ติดต๋ามเนาะ สำหรับเจ๊านี้ก็จะไลฟ์สดประมาณนี้ก่อน ก็เดี๋ยวจะได้ไปเตรียมตั๋วออกแจกอาหารต่อไป เจริญสุข เจริญธรรม